చక్కని ట్యూన్స్ అందించారు మా అచ్చు. అండ్ ముఖ్యంగా ఈ ఆడియో మాకు ఇచ్చినందుకు శ్రీధర్ గారికి థ్యాంక్స్ చెప్పుకోవాలి. అండ్ మనోజ్ గారి ఆల్మోస్ట్ ఆల్ మేమే చేసాం, ఆదిత్య మ్యూజిక్ ద్వారా మనోజ్ గారి సినిమాలన్నీ మేమే చేసాం. అందులో ది బెస్ట్ ఈ సినిమా అవుతుందని మాకు నమ్మకం ఉంది. హాయ్, దిస్ ఇస్ మై ఫస్ట్ మూవీ ఇన్ తెలుగు యాజ్ వెల్ యాజ్ ఆల్ ఆఫ్ ఇండియా ఇండస్ట్రీ, అండ్ ఇట్స్ బిన్ అ వండర్ఫుల్ ఎక్స్పీరియన్స్. I think the South industry is extremely professional, and I say this only out of my experience with both Garu. Manoj, Pavan made me so, so comfortable, and it was an easy breezy, you know, I didn't even feel as if I was a newcomer. They gave me all the respect, love, appreciation. I was scared that I might not be able to do Telugu, and they really, really made me completely comfortable while shooting. And if I could understand Telugu more, I'm sure I would understand his jokes far more, because he's really, really funny. I used to miss understanding Telugu, but now, because I've been here for a while and I've been doing more work, I can understand better. Devata as a song, I thank Manoj and Pavan and Sridhar sir for giving me the opportunity to perform in it and be a part of it. It's a beautiful song, and shooting it, performing on it was a pleasure and an honor. I see everyone around me loving this song, and it really makes me very happy and very, very, you know, humbled. And more than that, I think I would love to do more work here, because the experience out of Kotgaru has been beautiful, very, very heartwarming. నేను ఇప్పుడే కొంచెం తెలుగు నేర్చుకుంటున్నాను. ఐ ట్రై టు స్పీక్ ఇన్ తెలుగు. ఫస్ట్ ఆఫ్ ఆల్, ఒక ప్రాజెక్ట్కి బ్రెయిన్ ఉంటుంది, బట్ ఆల్వేస్ ద విజన్ ఈజ్ ఇంపార్టెంట్ ఫర్ అ ప్రాజెక్ట్. ఐ హ్యావ్ దట్స్ వాట్ ఐస్, ఐఎమ్ టాకింగ్ అబౌట్ ఐస్ ఫర్ ద పోర్టుగాడు. వన్ ఐ ఈజ్ మంచు మనోజ్ కుమార్ అండ్ వన్ ఐ ఈజ్ లగడపతి శ్రీధర్ సార్. సో లైక్ దట్ బికాస్ ఐ షుడ్ సే థ్యాంక్స్ టు బోత్ ఆఫ్ దీస్ గైస్, బికాస్ హీ గేవ్ మీ అన్ ఆపర్చునిటీ టు వర్క్ హియర్ అండ్ హీ మేడ్ దిస్ పోర్టుగాడు లైక్ అ టచ్ వుడ్. బికాస్ ఐ ఆల్వేస్ బీన్ టెల్లింగ్ దిస్, బికాస్ I was, when I come to Andhra Pradesh, I thought here also Pyar Mein Padpoya Mein will be the biggest hit, I thought. It's gonna be, because there in Kannada, Pyar Gaya Padpoya Mein is a super hit. But here, what happened, one magical tune, Manoj, that day, we were shooting at Ramoji Film City, that time, I guess he even, bro, listen to this song, he said. Achyu has composed recently, he made me say, listen to that. Then itself I was meltdown, actually superb. Today also Devata song, it is a super duper hit, and till today I've been heard it so many, more than 200-500 times, but till today if I listen to that, it gives a fresh feeling. So like that, all the songs in our film Portugado, it is like massive. Just I want to tell, audio is already a super hit, movie is gonna do the more than that, obviously. So I personally want to say thanks to Manoj and Sridhar sir. Just because of them I'm here today. This is all, and thanks for the media people and everyone, because you guys are promoting our movie like anything. Thank you very much. నెక్స్ట్ వీక్కి మీ ముందుకు రావడానికి విశ్వ ప్రయత్నాలు చేస్తున్నాం. నేను తప్పకుండా వస్తామని ఆశిస్తూ కంగ్రాచులేట్ ది హోల్ మనోజ్కి, ఒక బ్లాక్ బాస్టర్ వచ్చేసిందని ముందు కంగ్రాట్ చేస్తున్నాను. అలాగే ఈ డైరెక్టర్కి అయితే యూనో అనుప్రియ ఎవ్రీవన్, అండ్ అబోవ్ ఆల్ ఐ వాంట్ కంగ్రాచులేట్ ఆదిత్య మ్యూజిక్ ఫర్ టేకింగ్ దిస్ మ్యూజిక్ అండ్ బ్రింగింగ్ దిస్ మ్యూజిక్ టు ది ఆడియన్సెస్ అండ్ మేకింగ్ ఇట్ ఎ హ్యూజ్ సక్సెస్ వాళ్ళ మార్కెటింగ్ ద్వారా అయితేనేమి అందరికీ దగ్గర చేసినందుకు. Once again, I want to thank them. Also, finally, last and one more thing, I always sincerely, honestly congratulate in the whole album is Manoj debut singing sensation. Pyar Mein, no, amazing. Original song kanna characterization taggattuga Manoj modulation aithenemi dantlo konni masti words takaraka, you know, akkada akkade edo antuntadu, I add ayi, you know, so added so much flavor to the songs anamata. Today Pyar Mein Padipoye Theenemi Devata ane song kuda honestly, and tune inipingane entiki nilchunayandi. Alage ee roju adi oka block buster hit, aa song andaru anni vargalki unanimous ga nachindi. Ante Pyar Mein Padipoye song kotte song untada anukunte aa tarvata oka song minchin song, anni songlu almost Pyar Mein Padipoye ane kottesindi. But sweetest thing is Manju's debut as a singer and lyric writing andi సూపర్ ఫిగర్ సాంగ్. నాకు ఆనెస్ట్లీ నేను సాహిత్యాన్ని ఐ రెస్పెక్ట్ ఇట్,
బట్ ఫన్ సాహిత్యం అనేది ఆ సూపర్ ఫిగర్ సాంగ్తో రియలీ ఎంజాయ్డ్ అది మంచు మనోజ్ రాశాడు. అందరూ నమస్కారం. పోటుగాడి ఆడియో హిట్ ఒక సెకండ్స్ అనే సైలెన్స్ అని ఆల్ బ్యాక్ బెంచ్ స్టూడెంట్ సైలెన్స్. అందరూ నమస్కారం. పోటుగాడి ఆడియో ఇంత పెద్ద హిట్ చేసిన ప్రతి ఒక్కరికి థ్యాంక్ యూ సో మచ్. అండ్ ముఖ్యంగా మీడియా పీపుల్, మీడియా వాళ్ళు ప్రతి ఒక్కరూ బాగా సపోర్ట్ చేసి ఎప్పుడు లేనంత విధంగా ఆబ్వియస్లీ కంటెంట్ బాగుంటే ఎప్పుడు మీరు వదలరు. సో దేవుడి దేవుళ్ళ కంటెంట్ బాగా వచ్చింది, దాని తగ్గట్టు మీరు మాకు బాగా ప్రమోషన్ ఇచ్చారు. పేరు పేరున థ్యాంక్ యూ సో మచ్. అలాగే పోటుగాడి సినిమా చాలా అద్భుతంగా వచ్చింది. కన్నడలో 2 సూపర్ హిట్లు ఇచ్చి ఇప్పుడు 3వదానికి వెయిట్ చేస్తున్నాడు మన పవన్ వడియార్ గారు. ఖచ్చితంగా అవుతుంది. అండ్ శ్రీధర్ గారు చాలా బాగా ఈ సినిమా ప్రొడక్షన్ వాల్యూస్ కానీ ప్రతి ఒక్కటి చెప్పిన మాట ప్రకారం ప్రతిదీ కంప్లీట్ చేసి ఇచ్చారు. అండ్ పేరు పేరున ఈ సినిమా మ్యూజిక్కి నాకు బ్యాక్ బోన్గా ఉంటే అచ్చు చాలా హెల్ప్ చేసి ఒక బ్యూటిఫుల్ ట్యూన్స్ ఇచ్చాడు, అది మీకే తెలుసు. అండ్ పేరు పేరున అనుప్రియ, ఇంకా సాక్షి చౌదరి, రేచల్, సిమ్రన్ కౌర్, ప్రతి ఒక్కరికి థ్యాంక్స్. చాలా అద్భుతమైన క్యారెక్టర్స్ చేశారు. అండ్ అనిల్ కంటే అన్ఎక్స్పెక్టెడ్గా పెద్ద హిట్ అయిన సాంగ్ దేవత సాంగ్. అండ్ మన సత్యానంద్ గారు, సచ్చిదేవ్ గారు, ఆదిత్య మ్యూజిక్, ఎప్పటి నుంచో మాకు చిన్నప్పటి నుంచి చాలా సినిమాలు చేశారు. అండ్ ఇప్పుడు కూడా ఇవే చేశారు. ఈ మధ్య ఒక చిన్న డిస్ప్యూట్ వచ్చింది, ఒక చిన్న మ్యాటర్ ఏంటంటే మా ఆడియో లీక్ అయిపోయిందని ఒక మిస్కమ్యూనికేషన్. ఏమైందంటే యాక్చువల్లీ అది యాక్చువల్లీ ఫస్ట్ జరిగిన వెంటనే కష్టపడి చేసినందుకు నేను డైరెక్టర్ ఇమీడియట్గా టెన్షన్ అయిపోయాం మేము. ఏంట్రా ఇది లీక్ అయిపోయింది, అసలు మేము ఫైనల్ చేయలేదు కదా ఇదని. తర్వాత తెరిస్తే లేదు ఒక ఆఫీస్ బాయ్ మిస్టేక్ చేశారని ఇన్ఫర్మేషన్ వచ్చింది. మేము ఆ బుస్ కొడుతున్నారులే వీళ్ళు, పాపం ఆఫీస్ బాయ్ ఇది చేస్తాడు అనుకున్నాం. కానీ తీరా చూసి స్వయంగా వెళ్ళి చూస్తే నిజంగానే అబ్బాయి చేసాడు తప్పు. అండ్ ఇంకా ఆఫీస్ బాయ్ తప్ప అబ్బాయి ఇది ఎక్సైట్మెంట్లో ఇది సేవ్ చేయిపోయి స్టోర్ చేసి లోడ్ చేసాడు. సో దాన్ని అబ్బాయిని ఊరికి మందలించి ఇలా చేయకూడదని ఎక్స్ప్లెయిన్ చేయడం జరిగింది. అండ్ దాన్ని దీనివల్ల డిస్టర్బ్ అయింది. దానివల్ల ఆదిత్య ఛానల్ చాలా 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 ఆదిత్య మ్యూజిక్ చాలా ప్రెస్టేజ్గా తీసుకొని ఆడియోని ఇంకా బాగా పబ్లిసిటీ చేసి ఇంకా పెద్ద 10 ఏరియాలు పంపించి ఇంకా బాగా చేసి పెట్టారు. థ్యాంక్ యూ సో మచ్ సార్ దానికి. అండ్ ఎప్పటి నుంచి ఉన్న వాళ్ళు మాకు ఈ డిస్ప్యూట్స్ రాదు ఇంకెప్పటికి కూడా, ఇంకా జాగ్రత్త పడతారు ప్రతి ఒక్కరు. అండ్ పేరు పేరున టీంలో మా కెమెరామెన్ శ్రీకాంత్, మళ్ళీ రైటర్ శ్రీధర్ సిపాన, మళ్ళీ మా అసిస్టెంట్ డైరెక్టర్ కాంతి రమేష్, ఇంక పేరు పేరున ప్రతి ఒక్కరు, అండ్ మా ఎడిటర్ వర్మ గారు, అండ్ ఇంకో మెయిన్ ఎడిటర్ మా అనిల్. ప్రతి ఒక్క సాంగ్ కానీ నా ఫైట్ ట్వీకింగ్స్ కానీ అండ్ ఆన్లైన్ ఇంట్రా లైక్ టీవీ ప్రమోషన్స్ ప్రతి ఒక్కటి ఎడిట్ చేస్తున్నాడు, నిర్వహిస్తున్నాడు న్యూ కమ్మ. అండ్ త్వరలో నెక్స్ట్ వీక్ కానీ వచ్చేయాలని ఆ దేవుడి దేవల్ల మీ ముందు వచ్చి సూపర్ డూపర్ హిట్ అవ్వాలని కోరుకుంటున్నాను. థ్యాంక్ యూ సో మచ్.